కర్మయోగం మొదటి 6 అధ్యాయాలు కూడా కర్మయోగం గురించిన విషయాలే మనం చెప్పుకుంటాము. ఈ అధ్యాయం పేరు ప్రత్యేకంగా కర్మయోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సరిత మాతాజీ ఇందాక కోహోస్ట్ మళ్ళీ ఇవ్వమని అడిగినట్లున్నారు. నేను ఇప్పుడే చూసాను, ఇప్పుడు చూస్తే లేరు. ఓకే మాతాజీ, అయిపోయింది మాతాజీ. ఓకే. అర్జున ఉవాచ జాయసి చేత్కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో అర్జునుడు చెప్తున్నాడు ఏమని, జాయసి చేత్ కర్మణస్తే అంటే మతా బుద్ధిర్జనార్దన, మరి కామ్యకర్మల కంటే కూడా బుద్ధే మంచిది అను కనుక అనుకుంటే జనార్దన, మరి తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ, నన్ను ఈ ఘోరమైనటువంటి కర్మ, అంటే ఇక్కడ ఘోరమైన కర్మ ఏమిటి అంటే యుద్ధం, ఈ ఘోరమైనటువంటి కర్మ నన్ను చేయమని నన్ను ఎందుకు దీనికి ఉపయోగిస్తున్నావు నన్ను ఈ యుద్ధం కోసం కేశవ అని అడుగుతున్నాడు అనమాట. అంటే పనులు చేయటం కంటే అసలు ముందు కర్మ కంటే కూడా బుద్ధి మంచిది అని నువ్వు చెప్తున్నావు కదా, మరి అలాంటప్పుడు నన్ను ఇలాంటి ఘోరమైన కర్మ చేయమని ఎందుకు చెప్తున్నావు అని అడగటం జరిగింది. శ్రీ భగవానువాచ లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. అప్పుడు భగవంతుడు చెప్పే సమాధానం ఈ ప్రశ్నకి ఏమిటి అంటే, లోకంలో 2 రకాలైనటువంటి మానవులు ఉన్నారు అని చెప్పాను. అనగా అంటే పాపరహితుడా అని అర్థం. అర్జునుణ్ణి అనగా అంటూ సంబోధిస్తూ 2 రకాలైనటువంటి మానవులు ఉన్నారు అని చెప్పాను ఈ లోకంలో. జ్ఞానయోగేన సాంఖ్యానాం అంటే జ్ఞానయోగము, ఆత్మకు సంబంధించిన సాంఖ్య అంటే ఆత్మజ్ఞానం అని చెప్పుకున్నాం, నిన్న మాట్లాడుకున్నాం ఆత్మని గురించి, సాంఖ్యయోగం. సో ఈ జ్ఞానయోగంలో ఈ ఆత్మజ్ఞానం మీద ఆసక్తి ఉన్నవాళ్ళు ఈ జ్ఞాన మార్గంలో ఉంటారు. కర్మయోగేన యోగినాం, సో కొంతమంది పనులు చేయటంలో ఆసక్తి ఉన్నవాళ్ళు ఈ కర్మయోగంలో ఉంటారు. సో ముందే మనం చెప్పుకున్నాం 3 రకాలుగా మనం భగవంతుణ్ణి పొందవచ్చు. భగవద్గీతలో మొదటి 6 చాప్టర్స్ ఏమిటి ఆ 3 రకాలు అంటే కర్మయోగం ద్వారా, భక్తి యోగం ద్వారా, జ్ఞానయోగం ద్వారా. సో మొదటి 6 అధ్యాయాలు కూడా కర్మయోగం ద్వారా ఎలా పొందవచ్చు అనేది చెప్తాయి. మధ్యలో 6,
చివరి 6 జ్ఞానయోగంలో ఎలా మనం మోక్షాన్ని పొందవచ్చు, భగవంతుడి ధామాన్ని ఎలా చేరుకోవచ్చు అనేది లాస్ట్ 6 చాప్టర్స్లో చూస్తాం. మధ్యలో ఉన్న 6 భక్తి యోగం. సో భక్తి యోగం అన్నిటికంటే కూడా ఒక రకంగా అది అధికం అని మనం తర్వాత చూస్తాము. ఆ భక్తి యోగాన్ని అందుకే భద్రంగా మధ్యలో భద్రపరిచారు అని కూడా చెప్తారు. సో భక్తి యోగం ద్వారా కూడా మనము భగవంతుణ్ణి పొందవచ్చు. ఈ భక్తి యోగం ద్వారానే త్వరగా భగవంతుణ్ణి పొందే మార్గము అని కూడా చెప్తారు. సో ప్రస్తుతం ఏదేమైనా కర్మయోగం మనం మాట్లాడుతున్నాము. ఈ కర్మయోగం 2 రకాలుగా ఉంటారు. అంటే ఏ యోగమైనా సరే చివరికి ఆ ధ్యానంలోకి ఆ భగవంతుడి పట్ల ఆ ప్రేమ అనేది కలగటమే, అదే భక్తి. సో భక్తి అంటే ఏమిటి అంటే మనకు ఒక నిర్వచనం కావాలంటే భగవంతుడి పట్ల ప్రేమ, గౌరవం. మరి మనం అంటే ఒక చిన్న ఉదాహరణ మనకు అండర్స్టాండ్ చేసుకోవటానికి ఆ కాన్సెప్ట్ భక్తి అంటే ఏమిటి అంటే మన తల్లిదండ్రులు ఉంటారు, వాళ్ళ పట్ల మనకు ప్రేమే కాకుండా గౌరవం కూడా ఉంటుంది. అది మరి భక్తి. ఈ భగవంతుడి పట్ల మనం ఇంకా మరి తల్లిదండ్రులను కూడా సృష్టించిన భగవంతుడి పట్ల మనం ఆ ప్రేమను, గౌరవాన్ని పెంచుకోవాలి. అదే భక్తి. ఎలా ఆ ప్రేమ తల్లిదండ్రులు అంటే మనం చిన్నప్పటి నుంచి చూస్తున్నాం, కంటి ముందు మనకు కనపడుతున్నారు, మనకేదో అన్నీ చేయటం అది చూస్తున్నాం. మరి భగవంతుడు మనకు కనపడకపోయినా ఆయన సర్వత్రా వ్యాపించి ఉన్నారు, మనలోనే ఉన్నారు పరమాత్మ రూపంలో. కాబట్టి ఇదంతా ఇంకా మనం ముందు డిస్కస్ చేయొచ్చు. ఇప్పుడు మేబీ ఇట్ ఈస్ టూ అర్లీ. బట్ ఏదేమైనా భక్తికి ఒక నిర్వచనం చెప్పాలనుకున్నాను. సో మీకు కొంత ఐడియాకి ఇప్పుడు ఇక్కడ అది చెప్తున్నారు. సో 2 రకాలుగా ఆత్మానుభూతిని పొందే మార్గం ఉన్నది. ఆత్మానుభూతి, మోక్షము, భగవద్ధామం అన్నీ ఒకటే. సో అది ఏమిటి అంటే ఇంతకు ముందే నీకు 2 రకాల వాళ్ళు, ఒకళ్ళు ధ్యాన నిష్టలో అలా కాన్సన్ట్రేషన్తో చేయాలనుకునే వాళ్ళు జ్ఞాన మార్గంలో వెళ్తారు ఆ రకంగా. అదే పనులు అవి చేయాలని ఆసక్తి ఉన్నవాళ్ళు, ధ్యానం అది కాకుండా పనుల పట్ల ఆసక్తి ఉన్నవాళ్ళు కర్మ మార్గంలో దాన్ని అర్థం చేసుకుంటారు అని చెప్తున్నారు. సో సాంఖ్యయోగం నిన్న చూసిన ఆత్మజ్ఞానంలో ఆత్మసాక్షాత్కారం, జ్ఞానంతో కూడినటువంటి వైరాగ్యం. కర్మ లేదా బుద్ధియోగం అంటే జ్ఞానంతో కూడినటువంటి కర్మ. ఇక్కడేమో వైరాగ్యము, ఇక్కడేమో పనులు. అంటే వాళ్ళు ఇంకా అంటే ఆ ఫైనల్ స్టేజ్లో ఉంటారనమాట. వాళ్ళు జ్ఞాన మార్గంలో ఉంటూ ఇంకా వాళ్ళన్నీ వదిలేసి ఆ మార్గంలో ఉంటారు. కర్మయోగంలో వాళ్ళు పనులు చేస్తూనే ఉంటారు, కానీ ఒక రకమైన జ్ఞానంతో ఆ పనులు చేస్తారు. ఏమిటి ఆ జ్ఞానం అనేది నిన్న మనం చూసాం, అది మళ్ళీ ఇప్పుడు చూస్తాం. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారా స ఉచ్యతే. సో నిన్న చూసాం కదా, మనం ఏం చెప్తున్నాము, ఏ పని చేసినా ప్రతిఫలం మీద ఆసక్తి వదులుకుని చేయాలి. అంటే ప్రతిఫలాన్నే వదిలేసుకోవాలి, ఇంకా పని చేయటం ఎందుకు అని కాదు. ఇక్కడ ప్రతిఫలం ఎలా ఉన్నా సరే మనం అదే మనస్తత్వంతో ఉండగలగటం నేర్చుకోవాలి. ఆ సమత్వంతో ఉండాలి. ప్రతిఫలం మనకి ఇష్టమైనదైనా ఇష్టం లేనిదైనా సరే ఆ పని వల్ల రిజల్ట్ ఏదైనా వచ్చినప్పుడు అది మనకి నచ్చేటట్లుగా ఉండొచ్చు, రిజల్ట్ నచ్చకుండా ఉండేటట్లు కూడా ఉండొచ్చు. మనకి అది లాభం తేవచ్చు, నష్టం తేవచ్చు. ఏదైనా సరే ఒకే రకంగా అది భగవత్ ప్రసాదము అనేటటువంటి మెంటాలిటీతో ఉండగలగాలి. అది ఆ రకంగా పని చేస్తే అప్పుడు కూడా మోక్షానికి మార్గము. ఎందుకంటే ఒక ఫార్ములా చెప్పుకున్నాం, ఏదైనా పని చేసినప్పుడు దాని తాలూకు బంధాలు అంటుకుంటాయి. బంధాలు అంటుకున్నప్పుడు ఆ బంధాల తగ్గ ప్రతిఫలం నెక్స్ట్ జన్మలో మనకు వస్తుంది. బంధాలు ఉన్నప్పుడల్లా నెక్స్ట్ జన్మ వస్తుంది. ఆ బంధాలు లేకుండా చేసుకోవాలంటే ఈ రకంగా పనిచేయాలి. ఏ రకంగా ఆసక్తి, ప్రతిఫలం మీద ఆసక్తి వదులుకుని ఏది జరిగినా భగవంతుడి ప్రసాదం అనుకుని మనం దానిని యాక్సెప్ట్ చేయటం, అంగీకరించటం మనస్ఫూర్తిగా. ఆ రకంగా పనిచేసినప్పుడు అది కర్మయోగం. నిన్న చూసాం, స్వల్పమప్యస్య ధర్మస్య ధ్యాయతో మహతో భయాత్ అని చూసాం. అంటే కొంచెమైనా ఈ మార్గంలో ఉండటానికి ప్రయత్నిస్తే మనల్ని మహాభయం నుంచి
తప్పిస్తుంది అది అని చెప్పి చూసాను. కాబట్టి ఆ ప్రయత్నంలో అయినా సరే మనం ఉండటానికి ప్రయత్నించాలి. సో ఇక్కడ ఏం చెప్తున్నారంటే, కొంతమంది ఇప్పుడు ఈ జ్ఞానయోగంలో ఉన్నాము, వైరాగ్యంలో ఉన్నాము అంటూ సాధువులుగా ఉంటున్నాము అని చెప్పొచ్చు. బట్ ఒక్కొక్కసారి మనం అన్నీ వదిలేసాము అనుకున్నా కూడా ఏది అంటే, ఉదాహరణకు నేను ఇది తినను అది తినను, నేను ఈ ఓన్లీ కిందే పడుకుంటాను పైన పడుకోను, నేను ఈ ఆకు మీదే కూర్చుంటాను, ఈ జింక చర్మం తోలు మీదే నేను ఎప్పుడు కూర్చునేది, ఇలాంటివన్నీ ఫాలో అవుతున్నారు భౌతికంగా. కానీ మనస్సును అదుపులో పెట్టుకోకపోతే అది నిజమైన వైరాగ్యం కాదు అని అంటున్నారు. సో ఇక్కడ ఉదాహరణగా ఇక్కడ వీళ్ళు ధ్యానం చేస్తున్నారు, కానీ మరి మనసు ఎక్కడెక్కడో ఉంది. అలాగే అంటే మొదట్లో ఉంటుంది, బట్ చిన్న ఉదాహరణకు చెప్తున్నారు. అంటే ధ్యానం అని పైకి మనం అలా ఉన్నా కూడా మనస్సులో అది లేకపోతే ఉపయోగం లేదు అని ఇక్కడ అర్థం. ఇక్కడ కూడా మనం ఇది చూస్తున్నాం. మరి వైరాగ్యం అంటే ఇవన్నీ ఉండకూడదు ఒక రకంగా, బట్ జనరల్గా చెప్తున్నారనమాట. సో మనస్సులో ఇంద్రియ విషయాల మీద ఆలోచన ఉంటూ వాళ్ళే మోసం చేసుకునే వాళ్ళు అలాంటి అవివేకిని కపటాచారి అంటారు. మిథ్యాచార అనే మాట వాడారు. ఇంద్రియార్థాన్ విమూఢాత్మ, ఇంద్రియాల వలన ఆ భ్రాంతిలో ఉండేవాళ్ళు, మోహం చెందేవాళ్ళు మిథ్యాచార స ఉచ్యతే, వాళ్ళని మిథ్యాచార అని అంటారు. అంతే. కర్మేంద్రియాన్ని సంయమ్య ఆస్తే మనసా స్మరన్. సో వీళ్ళు కర్మేంద్రియాలను కట్టుదిట్టం చేశారు, అదుపులో ఉంచారు. కర్మేంద్రియాలంటే ఏమిటి? కర్మేంద్రియాలంటే, జ్ఞానేంద్రియాలంటే మన ఇంద్రియాలు, కళ్ళు ముక్కు చెవి నోరు, వీటిని జ్ఞానేంద్రియాలు అంటారు. కర్మేంద్రియాలంటే మరి గొంతు కాళ్ళు చేతులు అంటే పనులు చేసేవన్నమాట. తర్వాత జననాంగాలు, ఇవన్నీ ఈ 5 కూడా కర్మేంద్రియాలు. సో వీటిని అదుపులో చేయకపోతే, వీటిని అదుపులో పెట్టినా అంటే బ్రహ్మచర్యం అవలంబిస్తూ కొన్ని పనులు చేయకుండా, కొన్ని చోట్లకు వెళ్లకుండా ఒకే చోట ఉంటూ ఇట్లా చేసినా కూడా మనస్సులో ఇంద్రియ విషయాల మీదే ఉంటే, వాళ్ళు మానసికంగా ఈ జ్ఞానేంద్రియాలను అదుపులో చేసుకోకపోతే అప్పుడు అది మిథ్యాచార అని చెప్తున్నారు కపటాచారులు. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా స విశిష్యతే. సో అర్జున, ఇంకో ప్రక్క శ్రద్ధావంతులు, నిజమైన శ్రద్ధ ఉన్నవాళ్ళు మనస్సుతో ఈ కర్మేంద్రియాలను అదుపు చేస్తారు. ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. సో ఈ జ్ఞానయోగ మార్గంలో ఉన్నామనుకుని వాళ్ళు ఇంద్రియాలను అదుపులో, మనస్సును అదుపులో పెట్టుకోలేకపోతే, ఇంద్రియ విషయాల గురించి, భౌతిక మెటీరియల్ విషయాల మీదే వాళ్ళ మైండ్ ఉంటే అది కపటాచారి, వాడు మిథ్యాచారి. కానీ ఈ మామూలు ప్రపంచంలో ఉంటూ పనులన్నీ చేస్తూ మామూలుగా మనం ఉంటున్నా ప్రతిఫలాపేక్ష లేకుండా ఇది భగవంతుడికి అర్పిస్తున్నాము అనుకుని ఏది ఇచ్చినా ఆయన ప్రసాదం అనుకుంటూ పనులు చేసే వాళ్ళే వీళ్ళకంటే శ్రేష్ఠులు. ఈ రకమైన మిథ్యాచార్యుల కంటే వీళ్ళే ఎంతో నిజంగా ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులే శ్రేష్ఠులు. కర్మేంద్రియై కర్మయోగం అసక్తాస విశిష్యతే. సో కర్మేంద్రియాలతో కర్మయోగాన్ని చేసేవాళ్ళు అసక్త అంటే ఆసక్తి లేకుండా, ఆపోజిట్ ఆఫ్ ఆసక్తి అనమాట. అసక్తులు, వాళ్ళకి ఇంట్రెస్ట్ లేదు ఫలితం మీద, పని చేయటమే వాళ్ళ బాధ్యత, వాళ్ళు విశిష్యతే, వాళ్ళే శ్రేష్ఠులు. ఇక్కడ అంటే చిన్న ఉదాహరణగా భక్తులు భగవంతుడికి సేవ చేయటం అది చూపిస్తున్నారు. కానీ ఏ పని చేసినా కూడా అది ఏ రిజల్ట్ అయినా భగవంతుడి కోసం అనుకుని, ఆ వచ్చిన రిజల్ట్ని ఆయన ప్రసాదం అనుకుని చేస్తే అది కర్మయోగం. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధ్యేద కర్మణః. సో నియతం కురు కర్మత్వం, నీ కర్మను నువ్వు చేయవలసిందే. కర్మజ్యాయో హ్యకర్మణః, ఎందుకంటే కర్మను విడిచిపెట్టడం కంటే కూడా కర్మ చేయటమే, పనిని వదిలేసేయటం కంటే పని చేయటమే బెటర్. సో ఇది ఇక్కడ భగవంతుడే చెప్తున్నారు. సో భగవంతుడు భక్తుడంటే మనం ఇంకా ఎప్పుడు ధ్యానం చేస్తూ కూర్చోవాలని అది కాదు.
నీ పనులు నువ్వు చేయవలసిందే, నీ కర్తవ్య కర్మ అంటే నీ డ్యూటీ. మనందరికీ బాధ్యతలు ఉన్నాయి, మన బాధ్యతలు మనం నిర్వర్తించవలసిందే. పనులు వదిలేయటం కంటే పనులు చేయటమే బెటరు, ఉత్తమమైనది. శరీరయాత్రా పీచతే న ప్రసిద్ధ్యేత్ అకర్మణ. సో కర్మలు చేయకుండా ఈ జీవితం, ఈ శరీర యాత్ర అంటే ఈ జీవన యాత్రను సాగించలేము. ఎలా? న ప్రసిద్ధ్యేత్ అకర్మణ అంటే పని చెయ్యకుండా అని చెప్తున్నారు. సో ఈ కర్తవ్య కర్మ మనం చేయవలసిందే. వదిలిపెట్టడం కంటే చేయటమే మంచిది. కర్మ చేయకుండా మనం ఈ జీవిత యాత్ర సాగించలేం. మన బాధ్యతలను మనం నిర్వర్తించవలసిందే. యజ్ఞార్థాత్ కర్మ అయితే ఆ పనులు చెయ్యాలి. ఏ విధంగా చెయ్యాలి అనేది ఇక్కడ చెప్తున్నారు. ముందు పని తప్పనిసరిగా చెయ్యాలి, నీ బాధ్యత నువ్వు నిర్వర్తించాలి అన్న పాయింట్ చెప్పారు. ఆ పనులు చేస్తున్నప్పుడు బాధ్యతలు ఏ రకంగా చేయాలన్నది ఇక్కడ చెప్తారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞార్థాత్ కర్మణో అంటే యజ్ఞం కోసం చేస్తున్నట్లు కర్మను చెయ్యాలి. యజ్ఞం అంటే ఏమిటి? మధ్యలో అగ్ని, యాగం అంటాము మనం, రకరకాల మాటలు. మధ్యలో అగ్ని వేసి అందులో అగ్నిలో మనం భగవంతుడికి అన్నీ సమర్పిస్తూ ఉంటారు, సమిధలు అంటారు. సో అది భగవంతుడి ప్రీత్యర్థం, విష్ణువు కోసం చేస్తారు అని చెప్పి మనకు చెప్తూ ఉంటారు ఆ యాగాలు అవి చేసినప్పుడు. సో యజ్ఞము ప్రకృతి, యాగము అనుకుంటా వికృతి. యజ్ఞము యాగము ఒకటే మాట. అలా చెయ్యాలి. ఏ పని చేసినా యజ్ఞాన్ని ఎంత శ్రద్ధగా చేస్తామో భగవంతుడికి, ఏ పని చేసినా ఇది భగవంతుడికి అనుకుని యజ్ఞం అంత శ్రద్ధగా ఇది కూడా చెయ్యాలి. అన్యత్ర వేరే రకంగా చేస్తే లోకోయం కర్మబంధన, ఈ లోకంలో కర్మబంధాలకు మనం బద్ధులం అయిపోతాం. ఈ లోకంలో కర్మబంధాలు మనకు చుట్టుకుంటాయి. తదర్థం కర్మ కౌంతేయ, ఈ రకంగా నువ్వు కర్మను చెయ్యి కౌంతేయ, కుంతిపుత్ర. ముక్త సంగ సమాచర, అప్పుడు నువ్వు ఈ భౌతిక ప్రపంచపు బంధాల నుంచి విముక్తుడు అయి నీకు మోక్షం వస్తుంది అని చెప్తున్నారు. సో విష్ణువు కోసం యజ్ఞ రూపంలో చేసే కర్మను అంటే యజ్ఞంలాగా కర్మను చెయ్యాలి. ఏ పని చేసినా లేనిచో ఆ పనులు ఏం చేస్తాయంటే ఈ ప్రపంచంలో మనల్ని కర్మబంధాలతో కట్టివేస్తాయి. కాబట్టి కట్టివేస్తాయంటే ఇంక అర్థం ఏమిటి? మళ్ళీ జన్మ వస్తుంది, మోక్షం అనేది రాదు. మళ్ళీ జన్మ వచ్చిందంటే ఈ జన్మలో మోక్షం రానట్లు. సో ఆ మోక్షం వచ్చే వరకు మనం ఇలా ఎత్తుతూ ఉండాలి. అది మనం ఏదైనా చెడు మార్గాన్ని ఎంచుకుంటే ఇంకా దారే మనకు ఉండదు. సో అదే ఈ రకమైన మార్గంలో పురోగమించడానికి ట్రై చేస్తే మనం ఆ మోక్ష మార్గంలోకి వెళ్ళగలుగుతాం. కాబట్టి మనం ఇక్కడ చేయవలసింది ఏంటంటే ఏ పనైనా యజ్ఞ రూపంలో విష్ణు కోసం చేసే కర్మ అనుకుని చేయాలి. అలా చేయకపోతే మనకి కర్మబంధాలు కట్టివేస్తాయి. కాబట్టి కుంతిపుత్రుడా, నీకు నిర్దేశింపబడిన విధులను అంటే నీ యొక్క డ్యూటీలు, నీ బాధ్యతలను నువ్వు వాటి ఫలితాల మీద ఇంట్రెస్ట్ చూపించకుండా, ఆసక్తి లేకుండా, అంటే ఏ రకమైన ఫలితం వచ్చినా ఒకే రకంగా ఉండగలగటం నేర్చుకుంటే మనం చేయటమే మన బాధ్యత. ఏది జరిగితే అది జరుగుతుంది భగవత్ ప్రసాదం అనుకుని దాని మీద ఉంది. మనం ముందు నుంచే పని మొదలు పెడితే వస్తుందా రాదా, మనకి ప్రమోషన్ వస్తుందా రాదా, దీన్ని చేస్తే ఏమవుతుంది, మన అందరూ పొగుడుతారా లేదా, ఇదే ఆలోచన. అంటే మనకి ఫలితం మీద విపరీతమైన ఆసక్తి ఉన్నది. పని బాగా అది చెయ్యాలంటే ఇక తప్పదు, భగవంతుడా ఈ రకంగా పని కొంచెం కష్టపడాల్సిందే అనుకుంటాం. అది రివర్స్ చేయాలన్నమాట. ఈ పని బాగా చేయటం మీద భగవంతుడు మెచ్చే రకంగా భగవత్ ప్రీత్యర్థం పనిచేస్తూ రిజల్ట్ ఎలా ఉన్నా భగవత్ ప్రసాదం అనుకుని మనం దాని మీద ఆసక్తి చూపించకూడదు. పని బాగా చేయటం వరకే మన బాధ్యత. కాబట్టి మనం నిర్దేశింపబడిన విధులు, మన బాధ్యతల్ని ఫలితం మీద ఆసక్తి లేకుండా భగవంతుడి తృప్తి కోసం చెయ్యాలి అని చెప్పి ఇక్కడ చెప్తున్నారు. యజ్ఞశిష్టాశిన సంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వగం పాప ఏ పచంత్యాత్మ కారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించి తర్వాత భగవంతుడు భక్తులు అన్ని పాపాల నుంచి విముక్తి పొందుతారు. అంటే ప్రసాదం భుజిస్తే
వ్యక్తిగత అవసరం అంటే ఏదైనా భోజనం చేసినప్పుడు కర్మ చెప్తున్నారు. మనం భోజనం చేసినా కూడా అది భగవంతుడి ప్రసాదం అనుకుని తీసుకుని మనం ఆయనకు ముందు పెట్టి ఆ తర్వాతే ప్రసాదంగా తీసుకోవాలి. అలా కాకుండా చేసుకుని మనమే తింటే అలాంటిది వాళ్ళ కోసమే చేసుకుని తినేవాళ్ళు అంటే అది పాపాన్ని తిన్నట్లే అర్థము అని చెప్తున్నారు. సో ఏది తిన్నా ముందు భగవంతుడికి అర్పించి, మనం ఎక్కడైనా బయట ఉన్నా సరే పర్వాలేదు, మనస్సులో అయినా భగవంతుడికి అర్పించుకుని తినవచ్చు. ఇది యజ్ఞచక్రం. ఈ యజ్ఞచక్రం మనకి ముందు ఈ శ్లోకాలు 14 నుంచి 16లో వివరిస్తారు. ఈ భగవంతుడికి ముందు అర్పించాలంటే ఎందుకు అర్పించాలి అనే క్వశ్చన్ కనుక మనకు వస్తే ఇక్కడ ఆన్సర్ ఇదన్నమాట. ఏమిటి అంటే, మీరంతా వినే ఉంటారు, యజ్ఞాలు చేస్తే వర్షాలు వస్తాయి, వర్షం వస్తే పంటలు పండుతాయి, మనకి ఆహారం దొరుకుతుంది అని అంటారు. మీరు విన్నారో లేదో, వర్షాలు వస్తే పంటలు పండుతాయి అన్నది మనందరికీ తెలుసు. ఒక్కొక్కసారి వర్షాలు రానప్పుడు ఇలా యజ్ఞాలు చేస్తూ ఉంటారు. మీరు అది చాలామంది వినే ఉంటారు, యజ్ఞం చేస్తే వర్షం పడుతుంది అని. భగవంతుడికి ప్రే చేస్తే అది ఆ యజ్ఞంతో భగవంతుడిని, విష్ణువును మనం ప్రార్థిస్తాము, వర్షం వస్తుంది. ఆ తర్వాత అంటే వరుణదేవుణ్ణి ప్రార్థిస్తాము, వర్షం వస్తుంది, దేవతల్ని ప్రార్థిస్తాము, వర్షాలు వస్తాయి. సో ఆ రకంగా దేవతల్ని ప్రార్థిస్తే మనకు వర్షాలు వస్తాయి. సైంటిఫిక్గా కూడా ఈ పొగకు వాటికి వెళ్ళి క్లౌడ్స్ ఫామ్ అయ్యి ఆ తర్వాత వర్షం వస్తుందని కూడా అంటారు. బట్ మనకు ఆ సైన్స్ కూడా ఎలా పనిచేస్తుందంటే భగవంతుడి యొక్క శక్తియే. దానికి ఆ రియాక్షన్స్ అవి ఎవరు పెట్టారు, ఈ రకమైన రియాక్షన్ ఈ పదార్థానికి ఉండాలి అని. సో ప్రతి వాళ్ళకి, మన మనుషులందరికీ ఏ రకంగా అయితే ఈ ప్రకృతి త్రిగుణాలతో మనకి బుద్ధులు కలుగుతున్నాయో, సత్వరజస్తమో గుణాలని, అలాగే ఈ ప్రతి దానికి కూడా ఆ లక్షణాలన్నీ కూడా భగవంతుడు పెట్టినవే. సో అది ఇక్కడ ఏంటంటే మనకి చెప్పేది, వేదాలు మనకు కర్తవ్యాన్ని, వేదాలు మనకి భగవంతుడు మనకు వేదాలు 4 వేదాలని ఇచ్చారు. ఆ వేదాల్లో ఎవరు ఏం చేయాలి, ఏ రకంగా పనులు చేయాలి అనేది చెప్పారు. అంటే మన డ్యూటీస్ ఏమిటి అన్నది. ఆ తర్వాత ఆ డ్యూటీల ప్రకారం మనం పని చేస్తే అది యజ్ఞము. యజ్ఞంతో సమానం. నిజమైన యజ్ఞాలు చేస్తాము, కానీ ఏ పని చేసినా ఆ డ్యూటీని ఒక భగవంతుడి కోసం చేస్తున్నామని ప్రతిఫలాసక్తి లేకుండా చేస్తే అది యజ్ఞంతో సమానం. ఇది చాలా ఇంపార్టెంట్ పాయింట్. ఐ విల్ బి ఆస్కింగ్ దిస్ క్వశ్చన్, కాబట్టి దయచేసి అందరూ విని అర్థం చేసుకోండి. యజ్ఞం అంటే ఆ అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ మంత్రాలు చదువుతూ చేస్తాం. కానీ డీపర్ మీనింగ్ ఏమిటి అంటే, యజ్ఞము అంటే ఏ పని అయినా భగవంతుడి ప్రీత్యర్థం చేస్తూ ఆ ఫలితం మీద ఆసక్తి ప్రీత్యర్థం అంటే కరెక్ట్గా చేయటానికి మన బాధ్యతను మన శక్తి మేరకు ఆ పని బాగా చేయటానికి ప్రయత్నిస్తూ దాని ద్వారా వచ్చేటటువంటి ఫలితం మీద ఆసక్తి వదులుకోవటం. అంటే ఆ పని మనకు లాభాన్ని తెచ్చిన, నష్టాన్ని తెచ్చిన, విజయవంతమైన, ఫెయిల్ అయినా, ఏదైనా ఒకే రకంగా ఉండగలిగే సమత్వం. ఎలా? అది భగవత్ ప్రసాదం. అందుకే ఫెయిల్యూర్ కూడా భగవత్ ప్రసాదమే అనుకుని మనం అలాగే ఒకే మెంటాలిటీతో ఉండగలగటం. ఆ రకంగా చేయటమే యజ్ఞం. కర్మను ఆ రకంగా చేయటం కూడా కర్మయోగము, అది కూడా యజ్ఞమే. సో ఇది చాలా ఇంపార్టెంట్ మెయిన్ పాయింట్ ఈ కర్మయోగంలో. సో దయచేసి అందరూ ఇది గుర్తుంచుకోండి. 2 పాయింట్స్. పని చేసినప్పుడు భగవత్ ప్రీత్యర్థం చేస్తే ధర్మ మార్గంలోనే చేస్తాం కాబట్టి అది. నెంబర్ 2, రిజల్ట్ ఎలా ఉన్నా కూడా భగవత్ ప్రసాదం అనుకుని ఆసక్తిని వదులుకుని ఆయన ప్రసాదంగా ఏదైనా సరే స్వీకరించాలి. అది దానివల్ల నష్టమైన, లాభమైన, అది అప్పుడు కర్మయోగంలో ఉండి మనకు కర్మ వల్ల వచ్చే బంధాలు మనకు అంటుకో. ఇక్కడ ఈ చక్రంలో ఈ బొమ్మలో చూపించిన ఇప్పుడు ఈ శ్లోకాలు చూద్దాం. అన్నాద్ భవంతి భూతాని పర్జన్యాద్ అన్న సంభవః యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. ప్రాణులన్నీ కూడా ధ్యానం మీద ఆధారపడి జీవిస్తాయి, ధాన్యం మీద ఆధారపడి. అన్నాద్ భవంతి భూతాని. భూతాని అంటే భూతాలు కాదు, జీవరాశులు అన్నీ కూడా. అన్ని జీవరాశులు కూడా అన్నం మీద, అన్నం అంటే మిగిలినవన్నీ అన్నం తినకపోయినా ఆహారం అని ఇక్కడ అర్థం. వాటి ఆహారం మీద ఆధారపడి ఉంటాయి అన్ని జీవరాశులు. పర్జన్యాత్ అన్న సంభవః. మరి అన్నము, ఆహారం దేని మీద ఆధారపడి ఉందంటే పర్జన్య అంటే వర్షం మీద ఆధారపడి ఉంది. వర్షం రాకపోతే మరి ఏది పండదు.
యజ్ఞాద్భవతి పర్జన్యం. వర్షం దేని మీద ఆధారపడి ఉంది? యజ్ఞం మీద ఆధారపడి ఉంది. యజ్ఞం చేస్తే వర్షం పడుతుంది. యజ్ఞ కర్మ సముద్భవ. యజ్ఞం దేని మీద ఆధారపడి ఉందంటే కర్మల మీద ఆధారపడి ఉంది. మన డ్యూటీస్ మనం చేయటం మీద ఆధారపడి ఉన్నది. అది ఇక్కడ పాయింట్. సో యజ్ఞము మనం ఈ ముందు కూర్చుని కరెక్ట్గా మంత్రాలు చదువుతూ పద్ధతిగా మనం డ్యూటీగా చేస్తాం, కరెక్ట్. దానికంటే ఇంకా డీపర్ మీనింగ్ ఏంటంటే యజ్ఞ కర్మ సముద్భవ. యజ్ఞం కర్మ మీద ఆధారపడి ఉందంటే ఏ రకంగా యజ్ఞం చేస్తామన్నది ఒకటి. ఏ రకంగా ఏ పని చేసినా అది యజ్ఞంలాగా చేస్తే అప్పుడు అది యజ్ఞంతో సమానం. యజ్ఞంలాగా చేయటం అంటే ఇప్పుడే చెప్పుకున్నాం, భగవత్ ప్రీత్యర్థం, ఫలితం మీద ఆసక్తి, ఆయన ప్రసాదం, ఆసక్తి లేకుండా ఆయన ప్రసాదం అనుకుని మనం ఉండగలగటం, అప్పుడు అది యజ్ఞం అవుతుంది. అలా కర్మలు చేసినప్పుడు మనకు అంటే అందరూ ఆ రకమైన మనస్తత్వంతో మంచిగా ఉన్నప్పుడు సస్యశ్యామలం, వర్షాలు కురుస్తాయి, అన్నీ బాగా జరుగుతాయి. ఎప్పుడైతే మనం ఆ మార్గాన్ని వదిలేసి తప్పు మార్గంలోకి వెళ్తామో పాపాలు, కరువులు కూడా వచ్చే కారణం ఉందని మనకి దీని ద్వారా అర్థమవుతుంది. యస్త్వాత్మరతిరేవ స్యాద్. సో ఇది చెప్తున్నారు కదా, భూతాలన్నీ అంటే జీవరాశులన్నీ అన్నం మీద ఆధారపడి ఉన్నాయి. మరి అన్నం కావాలంటే వర్షం కావాలి, వర్షం కావాలంటే యజ్ఞం చేయాలి. యజ్ఞం దేని మీద ఆధారపడి ఉందంటే మన డ్యూటీస్ మనం సరిగ్గా చేయటం మీద ఆధారపడి ఉన్నది. భగవంతుడు మరి మనకు వేదాలు ఇచ్చారు. ఆ వేదాల ద్వారా ఎవరి డ్యూటీ వాళ్ళు సక్రమంగా చేయాలి. చేసినప్పుడు యజ్ఞంలాగా అవుతుంది. నిజమైన యజ్ఞాలు కూడా చేస్తాం, కానీ ఏ పని చేసినా యజ్ఞంలాగా భగవంతుడి కోసం చేస్తూ ఏ రిజల్ట్ ఎలా ఉన్నా ఆయన ప్రసాదం అనుకుంటూ యజ్ఞంలాగా చేసినప్పుడు వర్షాలు వస్తాయి, ధాన్యాలు పండుతాయి, ఆహారం వస్తుంది. అది భగవంతుడిచ్చిన నాలెడ్జ్తో వచ్చిన ఆహారం కాబట్టి ముందుగా ఆయనకి ధన్యవాదాలు అర్పించుకుంటూ సమర్పించుకుని తినటం కరెక్ట్ అయిన పద్ధతి. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందే పరిపూర్ణ జ్ఞానం ఎవరికైతే ఆ జ్ఞానంతో సంతృప్తి, సంతోషం పొందేవాడికి ఇక చేయవలసిన కర్మలేవి ఉండవు. సో ఆ స్టేజ్కి వెళ్ళే వరకు మనం ఈ మార్గంలోనే ఉండాలి, ఇలాగే కర్మలు చేయాలి. ఫైనల్గా మనకు ఆత్మసాక్షాత్కారం అంటే ఆ భగవంతుని ఎక్స్పీరియన్స్, అనుభూతి చెందే టైం ఇలా వస్తుంది ఈ మార్గంలో నిజంగా ఉంటే. అలాంటి స్టేజ్కి వచ్చినప్పుడు ఇక ఏ కర్మలు చేసే అవసరం లేదు, ఇక మనం ఆనందంలోనే ఉంటాం. నిన్న ఆత్మ గురించి చెప్పుకున్నాం. అక్కడ ఒక ముఖ్యమైన పాయింట్ ఏమిటి అంటే డెఫినిషన్ ఆఫ్ ఆత్మ సచ్చిత్ ఆనంద. సత్ నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది. అది ఆత్మ. ఎందుకు అంటే భగవదంశ, భగవంతుడు కూడా సచ్చిత్తానందే. భగవంతుడు సత్ అంటే భగవంతుడు మన ఆత్మ. మన ఆత్మ ఎవరు? భగవంతుడు అంశే. అందుకని అది కూడా సచ్చిత్తానంద. మార్పు లేనిది అంటే ఏమిటి అంటే మనం మారిపోతూ ఉంటాం, శరీరం. ఆ తర్వాత మరి ప్రపంచంలో మారనిది ఏదీ లేదు. ఈ ప్రకృతే మారిపోతూ ఉంటుంది, ఒకప్పుడు ఉంటుంది, ఒకప్పుడు ఉండదు. మారకుండా ఎప్పటికీ అలాగే ఉండేది. ఒక పుస్తకం ఉంది, ఈరోజు పుస్తకం అంటాం, 100 సంవత్సరాల తర్వాత అది చిరిగిపోయి పొడైపోవచ్చు, అప్పుడు అది పుస్తకం కాదు. కాబట్టి నిత్యము అది పుస్తకం కాదు, ఈ రోజు పుస్తకమే, ఎప్పటికీ పుస్తకంలాగా ఉండదు. సో ఎప్పటికీ మార్పు లేకుండా ఒకే రకంగా ఉండేది ఎవరు అంటే ఆత్మ, భగవంతుడు. భగవంతుడి అంశ అయినటువంటి ఆత్మ. కాబట్టి వాటినే మనం సత్ అంటాము. చిత్ అంటే ఏమిటి అంటే ఈ ఆత్మ జ్ఞానం ఎప్పుడైతే వస్తుందో ఆ జ్ఞానమే చిత్, నాలెడ్జ్. ఏం నాలెడ్జ్? ఆత్మను ఎక్స్పీరియన్స్ చేయగలిగేటటువంటి, అనుభూతి చెందగలిగేటటువంటి ఆ భగవంతుణ్ణి, అంశైన ఆత్మ భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేసినప్పుడు ఆ నాలెడ్జ్ వస్తే అది చిత్. అది ఈ రెండు ఉన్నప్పుడు అది ఆనంద ఇస్తుంది. కాబట్టి ఆత్మజ్ఞానంలో ఉన్నవాళ్ళు నిత్యానందంలో ఉంటారు. భగవంతుడు ఎప్పుడూ నిత్యానందుడే. ఆ నిత్యానందత్వం మనకు అది అనుభూతి చెందగలిగినప్పుడు మనం కూడా ఆ స్టేజ్కి వెళ్ళగలుగుతాం. కాబట్టి ఆనందాన్ని పొందగలుగుతాం. సో సత్, చిత్, ఆనంద అది ఆత్మకు, భగవంతుడికి డెఫినిషన్ అన్నమాట. సో ఇక్కడ అలాంటి ఆత్మ, ఆ ఆత్మను మనం భగవంతుణ్ణి ఎప్పుడైతే మనం అనుభూతి చెందగలుగుతామో పరిపూర్ణ జ్ఞానంతో, ఆ స్టేజ్కి వెళ్ళిన తర్వాత ఇక మనకు ఏ కర్మలు చేయవలసిన పని లేదు అని చెప్తున్నారు.
చెప్తున్నారు. అలాంటి జ్ఞానులు మనం కొంతమందిని చూసాము అక్కడక్కడ. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. సో ఇక్కడ ఏం చెప్తున్నారంటే గురువులు నాయకులు అనే వాళ్ళు ఎలా ఉండాలి. యద్యదాచరతి శ్రేష్ఠ, ఏమైతే ఏ రకంగా గొప్ప గొప్ప వాళ్ళు ఏ పనులు చేస్తే శ్రేష్ఠులు తత్తద్దేవేతరో జనులందరూ కూడా అదే చేస్తూ ఉంటారు. సయత్ ప్రమాణం కురుతే, వాళ్ళు ఏ ఏ స్టాండర్డ్స్ అయితే పెట్టారో, ప్రమాణాలు పెట్టారో, ఇలా చేయాలి అలా చేయాలని లోకస్తత్ అనువర్తతే, లోకమంతా కూడా దాన్ని అనుసరిస్తారు అని చెప్తున్నారు. సో ఈ నాయకులు గొప్పవాళ్ళు ఏ పని చేస్తే ఈ సామాన్యమైన వాళ్ళందరూ కూడా అదే చేస్తారు, అలాంటి వాళ్ళను అనుసరిస్తారు. వాళ్ళు ఏమేమి ప్రమాణాలు వాళ్ళు నెలకొల్పారో, ఇలా చేయాలి అలా చేయాలని రూల్స్, ఆ రూల్స్ ఈ ప్రపంచం లోకమంతా కూడా ఫాలో అవుతుంది, అనుసరిస్తారు అని ఈ శ్లోకంలో చెప్తున్నారు. అంటే ఇప్పుడు అనుసరించి ఏదైనా చెప్పినప్పుడు దాన్ని ఫాలో అయ్యి చెప్పాలి. ఇప్పుడు ఇక్కడ చూస్తున్నాం ఈ లీడరు స్మోక్ చేయొద్దు అంటున్నాడు, చిన్న ఉదాహరణ, కానీ ఆయన చేస్తున్నాడు. వీళ్ళంతా ఏమంటున్నారు, నువ్వు ఏం చేస్తే అది చేస్తావు, నువ్వు చెప్పింది కాదు చేయటం, నువ్వు ఎలా చేస్తే మేము అలా చేస్తాం అంటున్నాం. సో ఇక్కడ పాయింట్ ఏమిటి అంటే మనము అనుసరించి అవతల వాళ్ళకి చెప్పాలి అని చెప్తున్నారు. సో నిజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. ఎవరు? తల్లిదండ్రులు, మరి ఉపాధ్యాయులు, వీళ్ళంతాను. కాబట్టి దేశాధినేతలు కూడా నాయకులే, ఏదో జాగ్రత్తగా ఎంచుకోండి అంటున్నారు. సో విశ్వసనీయమైన భక్తులు, వేదాలు తెలిసినటువంటి వాళ్ళు మనం ఫాలో అయితే మనకు కరెక్ట్ అయిన మార్గం దొరుకుతుంది. నమే పాఠాస్థి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్త ఏవచ కర్మణి. ముల్లోకాల్లోనూ కూడా నేను చేయవలసిన పని ఏదీ లేదు అంటున్నారు. భగవంతుడికి ఏది చేయవలసిన అవసరం కూడా లేదు, నాకు లేనిది లేదు, కావలసినది కూడా ఏదీ లేదు. అయినా కూడా నా ధర్మాలను నేను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. అది మనకి ఎగ్జాంపుల్ అనమాట. ఈ పని చేస్తే ఆ లాభం వస్తుంది కాబట్టి చేద్దాము, లేకపోతే ఉపయోగం ఏముంది, మనం అంటే లాభం కోసం అని అట్లా కాదు. ఇప్పుడు భగవంతుడు ఉన్నాడు, ఆయనకి సృష్టి చేసినా చేయకపోయినా ఏదైనా ఆయనకు కోరిక అనేది లేదు, ఆయనకు లేనిది ఏది లేదు, ఆయనకు కావాల్సింది ఏదీ లేదు, కానీ ఆయన బాధ్యత ఆయన నిర్వర్తిస్తున్నారు. సో అలాగే మనం కూడా ఆ ఎగ్జాంపుల్ తీసుకుని మనం మన బాధ్యతలు నిర్వర్తించడం వాళ్ళకి, ఆ తర్వాత ఏది జరిగినా ఇక అది భగవత్ ప్రసాదం అనే మెంటాలిటీ డెవలప్ చేసుకోవాలి. అది ఎగ్జాంపుల్, భగవంతుడి ఎగ్జాంపుల్తో. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహం ఇతి మన్యతే. సో మనకిక్కడ ఏమిటంటే ఈ ప్రకృతిలో, ఈ నేచర్లో ఉన్న 3 గుణాలు, అన్ని పనులు కూడా ఈ 3 గుణాల చేతనే చేయబడుతూ ఉంటాయి. ఏమిటా 3 గుణాలు అంటే ఇక్కడ చూపిస్తున్నారు. సత్వగుణం, రజోగుణం, తమోగుణం. సత్వగుణం ఎల్లోలో ఉంది అంటే మంచితనం, రెడ్లో ఉన్నది రజోగుణం. రజోగుణం వాళ్ళకి ఎక్కువ కోరికలు ఉంటాయి, బాగా తీవ్రమైనటువంటి ప్యాషన్ అన్నమాట. అందుకని రెడ్లో చూపిస్తున్నారు. నలుపు తమోగుణం. తమోగుణం అంటే చీకటి, అజ్ఞానం, అది నలుపులో చూపిస్తున్నారు. సో ఈ 3 గుణాలు ఉన్నాయి ప్రపంచం మొత్తం ఆవహించి. సో ఈ ప్రపంచంలోకి వచ్చామంటే మనం ఏదో ఒక గుణానికి, లేకపోతే మిక్స్చర్ ఆఫ్ గుణాలకు మనము నేర్చుకుంటాం ఈ 3 గుణాలు. సో ఈ పనులన్నీ కూడా ఎలా చేస్తాం, మనం నేర్చుకున్న గుణాన్ని అనుసరించి చేస్తాం. సత్వగుణం ఎక్కువ ఉంటే మంచి పనులు చేస్తాం, రజోగుణం ఉంటే ఇంకెంతసేపు కోరికలు, కోరికలు తీర్చుకోవటానికి తాపత్రయపడుతూ ఉంటాము. తమోగుణం ఉంటే ఒకలాంటి అజ్ఞానంతో, బద్ధకంతో ఏది కరెక్ట్ అయిన చాయిస్ చేసుకోలేకుండా ఉంటాము. సో ఈ 3 గుణాలు, ఏ పని చేసినా ఈ 3 గుణాల యొక్క ప్రేరేపణతోనే చేస్తాం. కాబట్టి కానీ మనమేమనుకుంటున్నాం, ఇదంతా నేనే చేశాను అనేటటువంటి ఒక ఫీలింగ్ మనకు. ఏది? ఈ మిథ్యా అహంకారం. ఇదేదో నా గొప్పతనం, నేనే చేశాను, లేదంటే ఇది అనే ఫీలింగ్. అంటే మనం కాదు, ఆ గుణాల యొక్క ప్రోద్బలం వలన మనం ఆ పని చేస్తున్నాం అనేది మర్చిపోయి ఇదంతా నేనే చేస్తున్నాను అని అనుకుంటాడు.
అని చెప్తున్నారు. ఈ గుణాలు ఉన్నాయి, అవి మనల్ని వాటి ప్రోద్బలంతో పనులు జరుగుతున్నాయనే విషయం మనం గ్రహించట్లేదు. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం. ఇది చూసాము ఆల్రెడీ. ఈ అహంకారంతో నేనే చేస్తున్నాను అనుకుని నేను చేసిందే కరెక్ట్, నాకు చెప్పబాకండి, నాకు అన్నీ తెలుసు, ఈ ఫీలింగ్. కాబట్టి ఇక్కడ పాయింట్ ఏమిటంటే అసలు నేను చేస్తున్నాను అనేటటువంటి ఆ ఫీలింగ్ మనం వదలటానికి ట్రై చేయాలి. ఈ ప్రేరేపణ అంతా ఎవరి వల్ల అంటే ఈ గుణాలు మనలో ఆవహించి ఉన్నాయి. సత్వగుణం, రజోగుణం, తమోగుణం, కొంత అది కొంత ఇది, ఇది కొంత ఇది మిక్స్చర్గా కూడా ఉంటూ ఉంటాయి. అందుకే ఒక్కొక్కసారి మంచి ఆలోచనలు, ఒక్కొక్కసారి చెడు ఆలోచనలు, ఒక్కొక్కసారి కోరికలు రకరకాలుగా కూడా ఉంటాయి. కొందరిలో ఒకటి ఎక్కువ ఒకటి తక్కువ, అలా డిఫరెంట్ ప్రపోర్షన్స్లో అందరిలో ఈ గుణాలు ఉన్నాయి. సో ఈ గుణాలను బట్టి మనం పనులు చేస్తున్నాము. ఈ గుణాలు ఎవరు అంటే భగవంతుడి యొక్క మాయ. ఇది కూడా ప్రపంచంలో. సో అంతా ఈ సత్వరజస్తమో గుణాలు ఈ భౌతిక ప్రపంచం అంతా నిండి ఉంది. ప్రపంచం జగమే మాయ అన్న మాట వింటూ ఉంటాం. మాయ అంటే ఏమిటంటే ఈ సత్వరజస్తమో గుణాలు మూడింటిని మాయ అంటారు. ఈ సత్వరజస్తమో గుణాల గురించి చాలా మాట్లాడుకుంటూ ఉంటాం, కానీ తర్వాత ఒక చాప్టర్ మొత్తం మనం చూస్తాం క్లియర్గా. సో ఈ లోపల బ్రీఫ్గా మీకు మనకు ఆ విషయం వచ్చినప్పుడు ఇవేంటి అనే మాట అర్థం అవటం కోసం చెప్తున్నాను ఈ 3 గుణాల గురించి. సో ఈ 3 గుణాల వల్లే ఏ పనులు చేసినా మనం ఏదో నా గొప్పతనం అనుకుంటున్నాము. అర్జున ఉవాచ అని భగవంతుడు ఇప్పటి వరకు వివరించిన తర్వాత ఇప్పుడు అర్జునుడు అంటున్నాడు ఏమని, అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివా నియోజితః. అర్జునుడు వార్ష్ణేయ అంటే వృష్టి వంశస్థుడా అంటే యాదవ వంశస్థుడా కృష్ణ, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు. ఒక్కోసారి మనకి పాపం చేస్తుంది కరెక్ట్ కాదని తెలిసినా కూడా ఆ పని చేయాలనిపిస్తుంది. ఎందుకు అని అడుగుతున్నాడు. ఇష్టం లేకపోయినా దేని ఫోర్స్ వల్ల ఇలా తప్పు మార్గాలకు వెళ్తున్నాడు, పాపం చేస్తున్నాడు అని అర్జునుడు అడుగుతున్నాడు. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ కామయేష క్రోధయేష, వెరీ ఇంపార్టెంట్ శ్లోక, కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనం ఇహ వైరిణం. నేర్చుకోవచ్చు, గుర్తుపెట్టుకోవచ్చు. అసలు గుర్తుంచుకుంటే కనీసం మీనింగ్ అన్నా మనకి నిత్య జీవితంలో ఎంతో ఉపయోగకరం ఈ శ్లోకం. కామయేష క్రోధయేష, ఈ కామం వలన అంత ఎందుకు చేస్తున్నారు పాపము, ఇది తప్పని తెలిసినా అని అడిగాడు అర్జునుడు. కారణం ఏమిటో చెప్తున్నారు. అది కేవలం కామమే, క్రోధమే. ఈ కామం వలన క్రోధం ఏర్పడుతుంది. రజోగుణ సముద్భవ, ఇది రజోగుణం వల్ల కలిగి ఆ తర్వాత కోరికేమో రజోగుణం వల్ల కలిగి ఆ తర్వాత కామం ఏర్పడుతుంది. ఇది మహాశనో మహాపాప్మ, దీనంత పాపం ఇంకా లేదు ఇక కోపము కామం. విద్యేనం ఇహ వైరిణం, సో ప్రపంచాన్ని కబళించే ఇది శత్రువు అని తెలుసుకో. దీనికంటే పెద్ద శత్రువు ఇంకెవరు లేరు. కోపం, ఆ కోపమే మనకు పెద్ద శత్రువు. కోపం ఎందుకు వస్తుంది అంటే కోరిక. ఆ కోరిక వల్ల ఆందోళన, తీర్చుకోవాలనే తపన, తీర్చుకోలేనప్పుడు ఇంకా కోపము, తీర్చుకోవటానికి కష్టపడుతున్నాననే కోపము, తీర్చుకోవాలనే ఆందోళనతో కోపము, అన్నీ ఆ కోరిక ఎవరికైతే అది ఉన్నదో అవతల వాళ్ళ మీద ఈర్ష్య, అసూయ, ఇక అన్నీ కూడా కామంతో ఉద్భవిస్తాయి. ఫైనల్గా క్రోధంలోకి వస్తుంది. ఆ క్రోధం వచ్చిందంటే అది ప్రపంచాన్నే పాపమయం చేసేటటువంటి మహాశనో మహాపాప్మ విద్యేనం ఇహ వైరిణం. దీనిని మించిన శత్రువు ఇక ఈ లోకంలో లేదు, కోపాన్ని మించిన శత్రువు. వెరీ ఇంపార్టెంట్ శ్లోక. ధూమేన వ్రియతే వహ్ని. సో ఇంకా అదే ఇక్కడ కూడా చూపించారు. అర్జునుడు అడిగాడు కదా, బలవంతంగా తెలిసినా కూడా ఎందుకు తప్పు చేస్తున్నావు అంటే ఈ కామం వలన, దానివల్ల క్రోధం వస్తుంది. దానంత శత్రువు ఇంకా ప్రపంచంలో ఏదీ లేదు అని చెప్పారు. ఇక్కడ మనకు చూపిస్తున్నారు. ఇదిగో ఈ ఎన్వి అంటే ఈర్ష్య, మరి లస్ట్ అంటే గ్రీడ్, లస్ట్ అంటే మోహం అన్నమాట, మోహము, ఇగ్నరెన్స్ అజ్ఞానము, యాంగర్ కోపము, గ్రీడ్ లోభము, అత్యాశ దురాశ.
ఫాల్స్ ప్రెస్టీజ్, అహంకారము, ప్రైడ్, మరి గర్వము, అటాచ్మెంట్ అంటే తెలుగులో సంగత్వం, టూ మచ్ ఆసక్తి, మన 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 యొక్క పరికరాల మీద కానీ మన వాళ్ళ ఎక్కువ అటాచ్మెంట్ ఈ ప్రపంచం సంబంధించిన విషయాల మీద. ఇవన్నీ దాటుకుంటూ పైకి వెళ్తేనే మనకు ఆధ్యాత్మికత, ఒక గురువు, ఆ తర్వాత భగవంతుడు, ఆత్మజ్ఞానం, భగవంతుడిని పొందేటటువంటి అవకాశం కలుగుతాయి. కాబట్టి ముందుగా ఈ కామము, ఈ క్రోధమే అన్నిటికంటే పెద్ద శత్రువు ఆ మార్గానికి అని చెప్తున్నారు. ధూమేన వ్రియతే వహ్ని యథా దర్శో మలేన చ యథోల్బేన వృతో గర్భ యథా తేనేదమావృతం. సో ధూమేన వ్రియతే వహ్ని, పొగచేత అగ్ని కప్పబడిపోతుంది. అలాగే యథాదర్శో మలేన చ, మురికి చేత అద్దం కూడా కప్పబడుతుంది. డస్ట్ ఉంటే మరి అద్దం సరిగ్గా కనిపించదు. మావి చేత గర్భంలో శిశువు, యథోల్బేనా వృతో గర్భ అంటే గర్భంలో ఉన్న శిశువు చుట్టూ యామ్నియాటిక్ ఫ్లూయిడ్ అంటారు ఇంగ్లీష్లో, మావి అంటారు తెలుగులో. అది శిశువు చుట్టూ ఉండి శిశువుని ఎలా కప్పేస్తుందో అది ఎగ్జాంపుల్స్ చెప్తున్నాను. అగ్ని పొగ చేతను, అద్దం మురికి చేతను, శిశువు ఈ మావి చేతను కప్పబడినట్లు జీవుడు ఆత్మజ్ఞానాన్ని ఏది కప్పేస్తుంది? మన అందరిలో ఆత్మ ఉన్నది, భగవదంశ. అది మనం ఎందుకు ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం, ఎందుకు చూడలేకపోతున్నాము అంటే ఈ కోరిక చుట్టూ ఆవహించి దానిని మనకు అది దాని లోపలికి చొచ్చుకు వెళ్ళేటట్టు చేయకుండా మనల్ని అడ్డగిస్తోంది. కాబట్టి కోరిక అనే దాన్ని మనం తుడిచి వేస్తే కానీ మనకు ఆత్మ అనేది సాక్షాత్కారం అవ్వదు. అది ఎగ్జాంపుల్స్ చూపిస్తున్నాడు అనమాట. సో పొగతో అగ్ని ఎలా కప్పబడుతుందో, మరి అద్దం మనకు ఎలా కనిపించదో, గర్భస్థ శిశువు మావితో ఎలా కప్పబడతాడో మన యొక్క ఇక్కడ అద్దాన్ని చూపిస్తున్నారు. మన యొక్క కోరిక కప్పేసేసి మన ఆత్మను కోరికున్నప్పుడు ఆవహించి ఉంటే ఇంకా మనకు ఆత్మ దర్శనం అవ్వదు. ఇంద్రియాణి మనోబుద్ధిర్ అస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినం. సో ఈ కామానికి ఇంద్రియాలు, ఈ కామం అంటున్నాం, కోరిక అంటున్నారు, ఆవహించి ఉంది ఆత్మని అంటున్నాం. ఎక్కడుంది కామం అని మనకు గనక డౌట్ వస్తే ఈ కోరిక అనేది ఇంద్రియాలు మరి అంతే కదా, కళ్ళు ముక్కు చెవులు ఇవే కదా చూస్తాయి. ముందు చూడగానే వెంటనే ఆసక్తి ప్రదర్శిస్తాయి. చూడటమే కాదు, వినటం అవ్వచ్చు, స్పర్శ అవ్వచ్చు, నోటికి రుచి అవ్వచ్చు, వెంటనే బాగుంది అనేటటువంటిది మైండ్కి అందించేస్తుంది ఆ రిజల్ట్ని. సో ఈ ఇంద్రియాలన్నీ కామం. ఎక్కడుంటుంది కామం అంటే ఇంద్రియాల్లో. మరి మనస్సు, వెంటనే మనస్సు ఎఫెక్ట్ అయిపోతుంది కదా, అది కావాలి, ఇది తినాలి, ఇది వినాలి, ఇది వేసుకోవాలి, స్పర్శజ్ఞానం ఇలాంటివన్నీ కలిగిస్తుంది. సో ఇంద్రియాలు, మనస్సు, బుద్ధి కూడా. మరి బుద్ధి తెలుసు ఇది కరెక్టా రాంగ్ అయినా కూడా బుద్ధికి కూడా ఇన్ఫ్లుయెన్స్ ఉంటుంది. కాబట్టే మనం కొన్నిసార్లు ఈ ఇంద్రియాలు చెప్పినట్టుగా బుద్ధి కూడా ఆపలేకపోతుంది అన్నమాట. సో వీటి ద్వారా జ్ఞానాన్ని ఆవహించి దేహదారులను మోసం చేస్తూ ఉంది. సో ఆత్మను ఈ కామం చుట్టేసిందని చెప్పుకున్నాం కదా. మరి ఏది గర్భస్థ శిశువు చుట్టూ ఈ మావి ఉన్నట్లు ఎలా చుట్టేసింది, అసలు అక్కడికి ఎలా వచ్చింది అని మనకి డౌట్ వస్తే మరి మన ఇంద్రియాలు, మనస్సు, బుద్ధి ఇవన్నీ వాటిని ఎలా చేసినాయి అన్నమాట, లోపలికి చేసి ఆ ఆత్మను కప్పివేశాయి. కాబట్టి కామం ఈ మూడిట్లో ఉంటూ మన ఆత్మను మన లోపలికి వాటిని ప్రవేశింపచేసి కప్పివేసింది ఆత్మను. తస్మాత్వం ఇంద్రియాణ్యా దౌనియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి కాబట్టి త్వం ఇంద్రియాణ్యాద్, నువ్వు ఇంద్రియాలన్నిటినీ నియమ్య భరతర్షభ, ముందు ఇంద్రియాలన్నీ నియమంలో ఉంచుకో, కంట్రోల్లో ఉంచుకో. భరతర్షభ, భరతవంశ శ్రేష్ఠుడా, అర్జునుడా. కాబట్టి నువ్వు ఎందుకు పాపం చేస్తున్నావు తెలిసినా కూడా పాపం అని అడిగాడు కాబట్టి ఇవన్నీ చెప్తున్నారనమాట ఇప్పుడు. ఎందుకంటే కోరిక వల్ల, కోరిక మూలాన కోపం వస్తుంది. ఆ కోపాన్ని మరి
మనం అరికట్టుకోవాలి. ఈ కోపం, ఆ కోపము కోరికే మీ ఆత్మజ్ఞానాన్ని కప్పివేస్తోంది. ఎలా కప్పివేస్తోంది అంటే నీ ఇంద్రియాలు, మనసు, బుద్ధి అవన్నీ ఎలా చేస్తున్నాయి కోరికను నీలోకి రావటానికి. వచ్చిన వెంటనే అది ఆత్మను ఆవహించేసి నీకు కనపడకుండా చేస్తోంది. కాబట్టి నువ్వు ఆత్మదర్శనం కావాలి అనుకుంటే ఈ ఇంద్రియాలను ఫస్ట్ చేయవలసిన పని ఇంద్రియాలను కంట్రోల్ చేసుకో. ఆ ఇంద్రియాలను కంట్రోల్ చేసుకో భరతర్షభ. పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. సో ఈ కామం అనేది ఎలాంటిదంటే జ్ఞాన విజ్ఞానాన్ని నాశనం చేసేటటువంటి ఈ ఈ కామము అనే పాపాన్ని నువ్వు పారద్రోలు అని చెప్తున్నారు. సో ఇంద్రియాలను కంట్రోల్ చేసుకుని నీ జ్ఞానాన్ని విజ్ఞానాన్ని కూడా నాశనం చేసేటటువంటి ఈ కామాన్ని, కోరికను నువ్వు పారద్రోలు. కోరికను పారద్రోలాలంటే ఎలాగో ముందు ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి. అవి చూడగానే రియాక్ట్ అవ్వకుండా వీలైనంత వరకు, అందుకే చెడు చూడొద్దు, వినొద్దు, పలకొద్దు అనేది అది. ఇంద్రియాలను ఫిజికల్గా అయినా కంట్రోల్ చేసుకోవటం, ఆ తర్వాత మానసికంగా కూడా కంట్రోల్ చేసుకోవాలి. అప్పుడే ఈ కామం అనే జ్ఞాన విజ్ఞానాన్ని నాశనం చేసేటటువంటి కామాన్ని పారద్రోలొచ్చు. మనలో అందరిలో ఉంది ఆ జ్ఞానం ఆత్మరూపంలో, కానీ చూడలేకపోతున్నా ఈ కోరిక వల్ల. కాబట్టి ఈ కోరికను పారద్రోలాలి. ఎలా పారద్రోలాలి అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి. ఇక్కడ మనకు ఇంద్రియాలు 5 కూడా చూస్తున్నాం. ఇది ఇంపార్టెంట్ బొమ్మ, ఇది ఒకటి వినండి జాగ్రత్తగా. కళ్ళు, ముక్కు, చెవి, మరి స్పర్శ, నోరు, ఈ 5 కూడా మన సెన్సెస్. సో ఇవి గుర్రాల వల్లే మనల్ని ఎటు పడితే అటు లాక్కు వెళ్ళిపోతూ ఉంటాయి. ఏది చూస్తే అది, ఏది వింటే అది, ఏది తింటే అది, అలా తీసుకుపోతూ ఉంటాయి. కాబట్టి మన మైండ్ కళ్ళెం లాంటిది అనమాట. అవి ఎటు లాక్కు వెళ్తే అటు వెళ్ళిపోతూ ఉంటుంది. అయితే బుద్ధి ఇక్కడ సారథి లాంటిది, వెనక్కి లాగుతూ ఉంటుంది మైండ్ని. అవి లాక్కుపోతున్నాయి కానీ మనం అటు వెళ్ళకూడదు, ఇటు వెళ్దాము, ఇది మన దారి అని. సో బుద్ధి సారథి. లోపల ఉన్న జీవాత్మ ఎలాంటిది అంటే, జీవాత్మ సాక్షిభూతుడు, అన్నీ చూస్తూ ఉంటారు, ఎందులో కల్పించుకోరు. కాబట్టి అది ఇక్కడ ఈ బొమ్మల ద్వారా మనం అర్థం చేసుకోవచ్చు మన బాడీలో జరిగే విషయాలు. ఈ ఇంద్రియాలు 5 మనల్ని ఎలా ప్రలోభ పెడతాయి, మనస్సు ఏ రకంగా ఊగిసలాడుతుంది, అప్పుడు బుద్ధి వచ్చి లాగి సరి అయిన మార్గంలో పెట్టాలని చూస్తుంది. ఇవి అంతా కూడా సాక్షిభూతుడైన జీవాత్మ చూస్తూ ఉంటారు. సో ఇక్కడ ఆత్మ అన్నిటికంటే కూడా పైన ఉంటుంది. ఇంటే ఫస్ట్ ఏది మనం ఇంద్రియ భోగ వస్తువులు. ఇంద్రియ భోగ వస్తువులు అంటే కర్మేంద్రియాలు స్థూల శరీరం కంటే ఉన్నతమైనవి. ఇంద్రియ భోగ వస్తువులు అంటే మన కళ్ళ ముందు కనిపించే ఈ మెటీరియల్ థింగ్స్, ఇది కావాలి అది కావాలని మనం దేన్ని చూసైతే ప్రలోభ పెడతామో ఆ వస్తువులు. అవన్నీ కూడా అంటే మన శబ్దం. ఇంద్రియాలంటేనేమో ఉదాహరణ కన్ను, అది ఇంద్రియం, కానీ దాని యొక్క బ్యూటీ ఏమిటి, మనకి చూపు ప్రసాదించటం. సో చూసినప్పుడు వస్తువులు చూడాలి అంటే మనకు ఆ చూపు అనేది ఉండాలి. ఆర్గన్ ఉంది, కానీ ఆర్గన్కి ఆ పవర్ కూడా ఉండాలి కదా. సో ఆ పవర్ వల్ల మనం చూడగలుగుతున్నాం. సో ఎనీవే ఇక్కడ భోగ వస్తువులు, ఇంద్రియ భోగ వస్తువులు, వాటికంటే పైన ఉన్నది ఇంద్రియాలు, వాటికంటే పైన ఉన్నది మనస్సు, వాటికంటే పైన ఉన్నది బుద్ధి, బుద్ధి కంటే ఉత్తమమైనది ఆత్మ. సో కర్మేంద్రియాలు ఉన్నాయి, అవి స్థూల శరీరం కంటే కూడా ఉన్నతమైనవి. మనస్సు ఏమో ఇంద్రియాల కంటే, కర్మేంద్రియాల కంటే మనస్సు ఉన్నతమైనది. మనస్సు కంటే కూడా ఉన్నతమైనది ఏదంటే బుద్ధి, బుద్ధి కంటే కూడా ఉన్నతమైనది ఆత్మ అని ఇక్కడ చెప్తున్నారు. అదే ఈ బొమ్మ రూపంలో చిత్రంలో మనకు చూపిస్తున్నారు. సో అన్నిటికంటే కింద ఉన్నది స్థూల శరీరము, దాని తర్వాత ఇంద్రియాలు, ఇంద్రియాల కంటే పైన మనస్సు, మనస్సుకు పైన బుద్ధి, బుద్ధికి పైన ఆత్మ ఉత్తమమైనవి. ఏవం బుద్ధి పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహులున్న అర్జున, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పదని ఎవరైతే గుర్తించి బుద్ధితో మనస్సును నిలకడ చేసుకుంటే అప్పుడు కామరూపంలో ఉన్న ఈ శత్రువును మనం సంహరించవచ్చు. సో ఈ కోరికను సంహరించాలి అంటే మనము ఈ బుద్ధి కంటే కూడా ఆత్మ గొప్పది అని తెలుసుకుని బుద్ధితో మనస్సును నిలకడ చేసుకుని ఈ కామం అనే శత్రువును సంహరించవచ్చు అని చెప్పి అర్జునుడికి చెప్తున్నారు.
సో ఇక్కడ ఇక్కడ మీరు ఒక ప్రశ్న అడుగుతాను. యూత్ గ్రూప్ వాళ్ళు ఎవరైనా ఉంటే ఒక్కసారి హ్యాండ్ రైజ్ చేస్తారా? యూత్ గ్రూప్ వాళ్ళు ఎవరైనా ఉంటే దయచేసి ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. యూత్ అంటే అప్ టు 25 ఇయర్స్ ఏజ్ వాళ్ళు ఎవరైనా ఉంటే. వెరీ గుడ్, ఒకరు రైజ్ చేశారు. ఇంకెవరైనా ఉంటే మీరు దూరంగా ఉన్న ఒకసారి మీ ఫోన్ దగ్గరకో మీ ల్యాప్టాప్ దగ్గరకో వచ్చి హ్యాండ్ రైజ్ చేయండి. వెరీ గుడ్, ఇద్దరు రైజ్ చేశారు. ఇంకెవరైనా ఉన్నారా? 3 people, వెరీ గుడ్. 4, వెరీ గుడ్. ఇంకా ఎంతమంది ఉన్నారు? 4 హ్యాండ్ రైజ్ చేశారు. ఇంకెవరైనా యూత్ గ్రూప్ అంటే 25 సంవత్సరాలు లోపు వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ ఒక్కసారి రైజ్ చేయండి. ఎందుకు అడుగుతున్నాను అంటే మనకి కంబైన్డ్ క్లాస్ ఇది. సో యూత్ ఎంతమంది ఉన్నారు? యూత్ యూజువల్గా కొంచెం తక్కువ ఉంటారు అడల్ట్స్ కంటే, అందుకని ఎవరు ఎంతమంది అనేది తెలుసుకోవటానికి యూత్ని అడుగుతున్నాను. దాన్ని బట్టి నాకు అర్థమవుతుందని. 4 ఉన్నారు యూత్ గ్రూప్. ఇంకెవరైనా ఉన్నారా యూత్ గ్రూప్ వాళ్ళు? ఓకే, హరే కృష్ణ, ధన్యవాదాలు. మీరు హ్యాండ్ లోవర్ చేసుకోవచ్చు. థ్యాంక్ యూ. సో అది ఈరోజు లెసన్ మనం చూసింది. ఏం నేర్చుకున్నాము ఈ లెసన్లో అంటే ఇంద్రియాలను నియంత్రించటం ద్వారా మనం కోరికను కామాన్ని జయించాలి. మనస్సును ఇంద్రియాలను ఎలా నియంత్రిస్తామంటే మనస్సును హరినామ జపం భగవన్నామ జపం చేయటంలో భగవద్గీత చదవటం ఇలాంటివి నిమగ్నం చేస్తే మనస్సును భగవంతుడి వైపు తిప్పితే కోరిక అనేది తగ్గించుకోవచ్చు అని చెప్తున్నారు. సో మనకు కలియుగంలో చెప్పారు కూడా, మరి కలియుగ సాధన భగవంతుడిని పొందాలి అంటే నామస్మరణ. కాబట్టి మీరందరూ కూడా ఈ హరే కృష్ణ మంత్రాన్ని జపించడానికి ట్రై చేయండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. హరే కృష్ణ. ది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః.